下抹唔抹得甩啲鏡嘅即先。拭いてみるの？取れそうやな。睇下老公あ手洗った後。こんにちは，鄭啲。咁今日咧，我哋就去咗呢個 Daiso 買清潔用品啊。咁點解我哋話咧會大掃除咧？就因為呢排成日都落雨啦。試嘅會地咁話說咧，呢排瘋狂落雨啦，咁所以咧喺屋企冇咩搞，又冇得放假，冇得出街玩，咁所以咧今日我哋就去咗呢個 Daiso 嗰度買啲清潔用品，喺屋企大掃除啦。咁呢啲咧都係網友們介紹嘅，同埋睇日本人嘅主婦咧都話非常之好用，咁所以咧既然都100 yen，仲係 Made in Japan 咁樣啦，即管買嚟試下。咁其實平時都係用咩清潔嘅？平時係用超市嗰啲清潔嗰啲洗劑嘅，洗嘅洗劑簡東哥係洗劑，そのままじゃない。洗碗粉唔係洗碗粉啊，洗潔精咩洗碗粉啊？黐線，洗潔精啊，奶。廣東話係洗衣粉同埋洗潔精咁樣咯，但係日文大致上都係叫做即係統稱叫做洗劑啊、洗劑啊。咁就真係好收斂啊，因為咧我哋係有個 list 咁樣去買一啲清潔用品啊，而唔係入到去喺度亂行。咁所以咧今日係冇亂買嘢嘅。今次買咗好多呢個嘅何のくんだっけ？激落ちくん激落くん嘅系列嘅打掃用品。咁呢個係一個海綿。咁呢個係一個海綿，因為咧之前上網睇見人哋話佢好好用啦，即係全部嘢咧抹一抹就即刻可以嗰啲污漬就可以脫落啦。咁佢係要加水嘅，但係咧又有啲人話咧越抹就會越污糟，因為咧佢係會有少少令到譬如你抹呢個星盤啊，咁係會有少少好微細嘅整花咗個星盤啊，咁咧就會更加容易積一啲污漬。咁咧所以就係啦，其實佢後邊有寫話適合用咩地方嘅，咁我哋就即管試下啦，跟住嚟用咧。好，呢個都係激落盤嘅濕紙巾，哇！10倍強力蘇打粉啊，真係 baking soda 比起蘇打粉強10倍。跟住咧就買咗呢個嘅激落盤嘅電解水。我對呢個有啲期待啦，因為咧網上面話佢咧係對於呢個污漬咧同埋嗰啲消臭啊係幾好嘅，但係因為佢唔係嗰啲 chemical 嘢啦，純粹係電解水啦，咁所以咧，譬如 BB 用品啊或者寵物都應該 OK 嘅。跟住咧就係呢個，喂，我拿啲先，同一系列嘅蘇打粉、茶杯、沙煲罌罉同埋雪櫃、クエン酸、檸檬酸、檸檬。星盤啊，沖涼嗰啲啩，要再調查下。あ、こっちはキッチンか。似てない？似てる。開始分唔到有咩分別啊！睇翻人哋呢啲片先。跟住呢個咧都係人哋好好咁推介，唔知話佢個質地係有啲魚みたい。係啊，有啲鱗片啊。唔知喎，啲人話譬如抹水喉呢位ピカピカになる。こんなん買ったか。呢個めっちゃ好き。呢個もうリピートしてる。呢個係不斷回購嘅初めて見た。刷。呢個係洗下啲窿窿罅罅嘅嘢啦，跟住又係嗰啲星盤啊，又係刷乜都好啦。總之佢呢個長度咧非常之好用啊，係啊。キッチンとかもめっちゃ使いやすいです。哎呀，勾ฟู咗。可以呢個小さい汚れをキュンキュンキュン。削る。呢邊咧可以刮啲東西出嚟啊。リビン。
我都暫時冇嘢刮嘅，但係我諗有啲頑固嘅嘢，即係可能黐實咗要刮咧，就可以用呢邊刮咁樣。係啦，一物兩用非常好。呢個我覺得呢個係私が発見しました。呢個係好密嘅好密，呢個唔係睇人哋用嘅，呢個咧就係一個執垃圾嘅手套，但係佢下邊呢個位咧係好似嗰啲膠袋咁樣可以綁起，咁即係話咧，執完個垃圾之後咧就可以直接包翻起個垃圾，咁就一物二用啦，都係唔使再揾多個膠袋嚟裝嗰啲生垃圾。ラスト買ってるやん、ちゃんと。垃圾買ってるやん。垃圾陣呢？呢個係行李篋牌仔。好，呢個係其實冇乜大作用，但係見到幾可愛。小紅行李篋牌。Anyway 啦，開工啦，開工。Yes。介紹お願いします。はい。あいつ濡らしてたわ。西さんのやつ。呢個星星係就咁執水，唔使用任何其他。これ汚れてんの映る？映る。映る。お前の変なズボン映ってる。わ。いいわ。たまただ意見即先。拭いてみるの？取れそうやな。唔知咧。お、すぐ取れた。おお。取れてる？取れてるけど、めっちゃクリアじゃなくなっちゃってる。あ喂，變咗好朦喎，咁樣。どうしよう。濡れてるからじゃない？乾したら綺麗になるかな？そうちゃう。乾翻會變翻靚仔。OK 喎，OK 喎，變翻靚。哦，係咪啊？OK 嘅。OK OK，係。係咪啊？係。呢度咧，呢個咧。これ？哦。綺麗になるな。ほんまや。quite good。呢個嘢 OK 喎，呢塊布唔錯。おいいね。グッ。わあ、ほんまや。めっちゃ見える。このブスやったん。やめてみたくない。哎呀，睇下老公啊，睇壓得度 sorry。 evidence。唔係啊，但係塊鏡真係靚咗勁多咯。頭先未乾晒都唔覺，一乾晒之後咧，發現塊鏡係。こうやって汚れていくんか。係啊。犯人見つけた。我跟住嚟就係呢個嘅電子レンジ洗呢個微波爐。今ちょっとそんな汚くはないか？少少咯。はい。我見到 IG 嗰個人係擺咗勁大兜水，咁應該開咗蓋倒出嚟。どのぐらい言ってないけど。咁咯。哇，半分噶啦，剩咗半支啊，咁就。2分って言ってた。跟住話加熱2分鐘，係咪真係咁神奇？哦，得啦，唔知喎，就咁睇。OK 綺麗喎，好似冇人哋呢條片咁誇張喎。これ出さなあかんじゃん。但係本身我又，但係又真係抹得到啲嘢。不過熱唔熱嘅？有啲熱。熱い？俺やるわ。大丈夫。強いね、俺。でもすぐは取れる。はい。睇下。OK 喎，真係。都一抹就啦。嗰個但係嗰個抹唔到啊！嗰個啦。隙間。わかった。
隙間といえば。いいだいいだ。ちょっと2個。これ確かセリアで買った。好似係セリア買㗎，唔記得咗。但係都係100円店買。哇哇哇！哇！好犀利啊 ！Good job 啊！呢個都。隙間といえば。ほんと CM 見たいねんけど。哇！天然質都開始甩啦。結構前からやねん、それは。そうやな。すぐ取れた。このレンジ結構長いからな。うん。もう3年ぐらい。3年ぐらい。4年ぐらい。日本來たばかりの時。跟住嚟咧就係想試下洗甩呢一個茶漬啊。咁呢個咧用呢個重曹嚟堆過佢。重曹。蘇打粉。曹菇の曹や。重曹菇。係啊。哦。搞事。好。どのぐらい？1小さじ1。1ティースプーンかな。でね、加熱水。わ。わわわ。怖いですね。強そうや。ちょっと入れた。ちょっと入れた方がいい。危ないนะこれ。燒危險啊！呢個示範。喺度等佢15分鐘先。好，跟住嚟就係抹雪櫃，用頭先買嘅呢個 kitchen paper 同埋呢個電解水。哦 ，OK，有個開會喎。ティッシュみたい。放半 T 恤。好，目標喺呢度。感じ。ちょっとくまモンの。毛？なんでクマ毛はここまで？ハンマー。あ、1回でもう取れた。汚れ。OK 喎，OK 喎。順便抹個廚房啊，順便頭先煮完塊麵。OK 啦，呢個因為咧佢係冇嗰啲好重嘅味，其實佢完全冇味咯，但係就好容易抹甩啲油漬。哇！哇哇哇！すぐ取れた。哇！もう一回啊，抹咗少少。死啊！呢個真係要示範下。呢度啱啱好有好多汁彈咗落去下。気をつけてね。見てください。めっちゃ生活感ある動画や、今回。うわ、飛んだ。今。わ一回で全部取れたね。わ。勁啊呢個。勁㗎。めっちゃおすすめです。強烈推薦呢個電解水。不過匂いしないからめっちゃいいね。啲油咧係即刻。哇！ね睇下。わかるかな。好油油啊！呢個都冇ワイプでワイプするかな。さっき買ったやつ。呢個雖然我頭聽嚟嘅，但係都試下先。試下先。哇！呢個都勁啊！哇！呢個都勁啊！呢個都非常好啊，出色。呢個都唔臭嚇，但係就比頭先電解水係有少少味嘅。めっちゃ綺麗になったね。但係唔係臭，めっちゃ綺麗になりました。死啦！呢個咧，點解而家先發現？日本で住んで4年目。ずっと気づかなかったこんないいものあるの。跟住嚟就係呢個黑色嘅 Rachel B ちゃんが発見したいいものです。係 Rachel B ちゃん發現嘅好東西，應該係好東西啊！佢係呢個嘅
先係手套，跟住咧就可以直接掉走垃圾。好 ，try。何枚入ってんの？15枚。哦。啊 ，OK 厚啊，めっちゃいいやん。分厚い。分厚いやん。厚手，真係厚手啊！呢個。好啦，而家就要整呢個嘅生果米。このまま？簡單乾淨快捷。最後一個奶。Good talk。都係用呢個嘅檸檬噴下。手袋と係啊，戴翻個手套先啦。話晒都係啲 chemical 嘢，雖然味道不太強烈啊嚇，但係都可能對皮膚侵害噶嘛。濡れてるから。就呢啲核突嘅黑色污漬啊！これね。取れるのかな？取れる。わ、取れるな。いつもより取れる気がします？そうやな。いつもどうやって掃除してんの？いつもブラシ。水とブラシ。うわ、めっちゃしてる。水だけで取れた。まあ、ある程度取れるけ。ブラシの方がいいか、このスポンジより。そうやな。これ捨てよう。これも大根なの？これは無地ちゃうか。ちょっと可愛いなと。これでも、ダイソーは3つ入ってんねん。になりました、これはちょっとな。これは難しいな。やってんねんけどな。どうしたらいいのこれ。もうつけた方がいい。これもつけた方がいいかもしれない。1時間とか。そう呀，可以嘅。呢個都可能要浸下先搞得掂咯。また今度やりましょう呀な。跟住咧就會掉呢嚿嘢落去。呢個係一個擺喺度就可以除菌、防止細菌滋生嘅東西啦，自稱就咁擺喺度嘅啫。咁之前用咗一嚿，而家咧就擺第二嚿落去。呢個唔係Daiso嘅，但係Daisoも売ってるけど。我スーパーで買ったやつ，同埋頭先買呢個檸檬酸粉，而家試下倒埋落去。因為咧呢度影唔出嚟，但係咧有啲污糟嘅感覺啊，抹嘅時候。なんてちょっと。ベタベタな感じ。ちょっと触ってみ。そう。なんか硬い。油？わからん。ふわーん入れます。うわ。そんないっぱい入れてないやん。いっぱい入れたね。嘘。入れすぎか。アホやったか。でもちょっと取れてる感じかもしれん。どう思う？美味しい。ほんまや。係咪啊？爽咗咯。爽やかになった。さっきもっとこう。係啊，スムーズになった。OK いい割り方。そのシルバーのところもちょっと綺麗になったんや。哇！哎呀！いっぱい出てきた。又多咗啲污漬啊！唔完㗎呢個遊戲。ほんまに終わらん。長い動画になってる。取れるかな？取れると思う。さっき。わはー。
すぐ取れた。うん。あ、取れるやん。ちょうどね。感じはね。30分ぐらい経ったんかな。다整整的了이거 자 잭싱どうしたらいいの？ほら。もう熱くない？もう、ポスって飛んねんて。おお、取れてる。わあ、取れてるやん。おお。かるわ。だいぶ取れてる。もう、90% ぐらい取れた。そうだな。おお。うわ、もう取れたやん。取れたやん。全部取れた。100%取れた。ラッサイラー。ラッサイラー。食べちゃう？疲れた。何してんのよ。見るだけで疲れた。睇住人哋打掃好攰啊！